이거 들으시면서 눈을 감고 제가 이 참회복을 하는 것은 놀고 막 신나는 게 아니라 내 부모한테 얼마나 못했던가 또 자식들이 나한테 얼마나 잘했던가 요 두 가지 그 사연을 제가 소리로 보내드렸습니다. 잘 들으세요. 그 눈을 감고 가만히 들으시면 좋습니다. 참회복입니다. 참회, 참회이죠. 잘못된 거는. 전지신 하나 되요 이내 일신 탄생하니 부생오유근에는 하늘같이 높건만은 청춘남녀 많은데도 효자효부 드물구나 착한 자식 악한 자식 곤란하는 부모이나 출가하는 딸라 있는 시부모를 싫어하고 결혼하는 아들 녀석 살림나기 바쁘거나 제 자식이 장난치면 싱글벙글 웃으면서 부모님의 앓는 소리 듣기 싫어 외면하네 시끄러운 아이 소리 듣기 좋아 즐기면서 부모님이 타이르면 잔소리라 시도하네 자녀들의 대소변은 손으로도 주무르나 부모님이 흘린 침은 더럽다고 멀리하네 과자 봉지 들고 와서 아이 손에 쥐어주나 부모 위에 고기 한 근 사올 줄을 모르더라 강아지가 병이 나면 가축병원 달려가나 늙은 부모 병이 나면 노환이라 생각하네 열 자식을 키운 부모 하나같이 키웠건만 열 자식은 부모님을 하나같이 싫어하네 재산 모아 자식 주면 그 재산은 어딨으나 사람 나고 돈 나왔지 돈 나보고 사람 났나 내 자식이 소중하면 너는 자식 아니더냐 너도 늙은 부모 되면 애꿎이고 소름지고 아들 있고 딸 있는데 돕고 생활 웬 말인가 늙은 것도 온통한데 천대 받고 관세 받네 젊어서는 늙은 모습 볼 수 없어 방관하고 늙어서는 한숨 짓고 후회하며 탄식하네 가는 세월 못 잡으며 오는 백발 못 막는다 백발 보고 웃지 마라 너도 백발 되느니라 왔다 가면 그만인 걸 왜 이리도 서러울까 인생 백년 못 사는데 천년 사는 근심하고 살아 생전 부묘하고 죽고 나면 효심 날까 예문 갖춰 부고 내고 조문 받고 부주받네 그대 몸이 소중하던 부모 운도 생각하고 내 부모가 소중하면 시부모도 소중하다
부모님이 죽은 후에 효장하고 효훈하네. 가신 후에 후대 말로 살아 생전 효도하세. 내 인심은 쓰지 않고 남의 인심 파악하네. 버리고 갈 인심이면 선심이나 쓰고 가세. 버리고 갈 재산이면 좋은 일 좀 하고 가지. 우리 인생 한 번 가면 우리 돈나 싸이 나라. 나의 흉은 천가지니 남의 흉은 보지 마라. 이 세상에 그 누구가 선남선녀 아니더다. 악한 일은 하지 말고 좋은 일만 하고 가세. 생각하고 말을 하고 생각하고 행동하라.